พี่น้อง ผู้ข้ามาส่งกำลังใจให้หมอลำใจเกินร้อย บอย ศิริชัย โอ้ย ถืกพายุพัดกระหน่ำใส่เวที ล่มระเนระนาด หลุดโตนซาดให้อีแม่ข่อยเอ่ย ไปแสดงบางวันที่ 5 อยู่พระประแดงอาเขต พะนะว่านั่น ไปฮอดตอนกลางเว็นก็ โอ้ย ลาวก็โพสต์ว่าท้องฟ้าเปิดดี เชิญพี่เชิญน้องมาม่วนมาซื่นนำกันเด้อ บัดนี้ทุ่ม 2 ทุ่มไปก็ฟ้าขาวดาวแจ้ง อีเกิ่งก็งามงามว่าซั่น เขาเจ้าโพสต์มาน่ะ ได้แสดงเรียบร้อยแล้วเด้ ขึ้นฮ้านเวที โชว์อันนั้นโชว์อันนี้ หลายบทหลายบาทหลายฉากเรียบร้อยแล้ว จนว่าฮอด 6 ทุ่ม อีพ่ออีแม่ข่อย จักฝนมาแต่ทางใดบุ ตกเข่งๆ เพิ่นถ่ายทอดให้เบิ่งน่ะ โอ้ย ตกแฮงเป็นตาหน่ายพี่น้องเอ๋ย บ่บอก บ่ได้ตั้งเค้าตั้งเงาอีหยังเด้ บ่มีอะไรเตือนมาก่อนซ้ำ บัดสิตกก็ตกใส่ซื่อๆ แม่ ซ่างเป็นฮ้ายพี่น้อง บัดทีนี้ตอนนั้นนั่นมัน 6 ทุ่มเนาะ บ่ได้เก็บสิ่งเก็บของ บ่ได้เก็บเวที เพราะว่าสัญญาว่าจะเลิกตี 1 ก็เลยยังไม่เก็บของเทื่อ เพราะคิดว่าถ้าฝนซาฝนเซาก็จะแสดงให้พี่ให้น้องดูอีก ในใจลาวนั่นน่ะพี่น้องเอ๋ย บัดนี้มันบัดแฮงไปหน้าบัดเนี่ย ตกบ่ตกซื่อๆ พี่น้อง ฟ้าว่าซั่นเหลี่ยมพับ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 อยู่ โอ้ย หลุดโตนซาด เขาเจ้าฮ้องกรี๊ดๆ ใส่กันอยู่ตั๊ว เทิงฝนเทิงฟ้า ที่สำคัญลมพร้อมพัดมา โอ้ย แล้วเพิ่นถ่ายให้เบิ่ง เข้าของเวทีเหล็กผาสาทอิหยังล่มระเนระนาด หลุดโตนซาดให้อีพ่ออีแม่ข่อยเอ่ย บัดแต่ฝนเซา บอย ศิริชัยก็ออกมาสำรวจตรวจตา โอ้ย หลุดโตนซาดให้ลาวย่างเบิ่งสิ่งของลาวพี่น้องเอ๋ย ล่มใส่กันเบิดอิหยังก็ได้ โอ้โตโตโต ผู้ลางคนอยู่ใต้ฮ้านพุ้น เขาเจ้าก็ฮ้องใส่กัน ออกมาเด้อ ออกมาเด้อ พะนะว่านั่นน่ะ ลาวก็เก็บสิ่งเก็บของเด้ ดูแลซอยกับลูกน้องพี่น้องเอ๋ย หลุดโตนซาดให้ งานกำลังสิเข้าเนาะ แสดงวันที่ 5 อยู่พระประแดงอาเขต วันที่ 6 สิไปกินซ่ารังสิตเด้บัดเนี่ย ลาวก็มาโพสต์ว่า ล้มได้ก็ลุกได้ พังได้ก็สร้างขึ้นใหม่ได้ คืนนี้ทำการแสดงปกติครับ สนามกินซ่ารังสิต หมอลำใจเกินร้อย สู้เกินร้อยครับ ว่าซั่นว่านั่นน่ะ แม่นว่าของสิเสียหายล่มระเนระนาด วันที่ 6 ก็สิไปแสดงคือเก่าอยู่กินซ่ารังสิต มาโลด หมอลำใจเกินร้อย สู้เกินร้อยอยู่แล้ว พะนะว่าน่ะ ขอบคุณทีมงานเบื้องหลังทุกคน ไฟแสงสีเสียง ทีมคอนวอย ตอนนี้กำลังซอยกันซ่อมของ เซ็ตทุกอย่างขึ้นมาใหม่ให้สมบูรณ์เหมือนเดิม พะนะว่า ปาด ปานเนรมิตขึ้นมาใหม่ แล้วก็เดินทางไปกินซ่ารังสิตในวันที่ 6 ต่อพี่น้องเอ๋ย บัดแต่ไปฮอดแล้วก็โพสต์อีก ทรัพย์สินพังแต่หัวใจบ่พัง พะนะว่า ทรัพย์สินพังแต่หัวใจไม่พัง แถมมีพลังที่แข็งแกร่งกว่าเดิม ขอบคุณทีมงานเบื้องหลัง ช่างไฟ คอนวอย ทุกคนช่วยกันจัดหาสิ่งของมาแทนสิ่งที่ซ่อมบ่ได้ อันใดซ่อมบำรุงได้ ยังใช้ได้ก็บำรุงซ่อมขึ้นมาใหม่ทุกอย่าง เฮ็ดขึ้นมาใหม่เสร็จสมบูรณ์ภายในเวลาไม่กี่ชั่วโมง พะนะว่า ตั้งฮ้านเรียบร้อยอยู่กินซ่ารังสิต พี่น้องป้องปายก็ไปให้กำลังใจ โอ้ย แต่โคบโคบหัวดำกุ้มคุ้มคิมคิม เอฟซีเพิ่นหลายพี่น้องเอ๋ย แล้วก็ก่อนสิทำการแสดง แล้วก็ไหว้อ้อย่อคู่ ไหว้พระสงฆ์องค์ข้าเจ้า สิ่งศักดิ์สิทธิ์ให้มาปกมาบังมากั้งมาเหลี่ยมเด้อ อย่าให้เป็นคือจั่งอยู่พระประแดงอาเขตเด้อ มาให้พ้อแต่แนวดีๆ บัดนี้ สาธุ คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้ากกกระหม่อม พระอินทร์พระพรหมพระยมพระกาฬ เทพบุตรชั้นห้า เทวดาชั้นสี่ แม่ธรณีเบื้องใต้จงให้ลิงแง่งแน่ถอน ให้มาเพิ่นมาซอยฮักสมฮักษาแน่ แนวใดบ่ดีก็ปัดไปซะเด้อ ให้ปัดไปนำฟ้านำฝนเมื่อวานนี้ อย่าสู่มาตกใส่อีกพี่น้องเอ๋ย ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายส้มส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาศีล ปัดไปซะเด้อ พระราหูเข้า พระเสาร์แทรก อังคารแวกเข้าวางกลาง ปัดไปซะเด้อ แนวบ่ดิบบ่ดีบัดเนี่ย อย่าได้พบอันหาญ อย่าได้พานอันฮ้าย ให้พ้อแต่แนวดีๆ แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี นับแต่นี้ไปแรกแฮก แต่นี้ไปในหน้า ให้หอมย่ำทุกบาดก้ม ให้หอมอมทุกบาดเงย ให้พ้อแต่แนวดีๆ เด้อ หมอลำใจเกินร้อยเอ๋ย แนวบ่ดีก็ปัดไปนำพายุหมู่บางวัน วันที่ 5 นี่ซะ อย่าสู่มาอีก อย่าสู่มาอีก ไป ไปไกลๆ อย่ามากวนลูกกวนหลาน สิ่งใดบ่ดีนั่นนะ 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนำนอนนำ เฒ่าข้าวสารออกตอก เฒ่าข้าวตอกป่งใบพุ้น โตเจ้าจั่งเล่ามา เป็นกำลังใจให้หมอลำใจเกินร้อย บอย ศิริชัย สู้ๆ เด้อ สู้ๆ เด้อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ